요한복음 10장 7절에서 10절까지 봅니다. ヨハネの福音書10章7節から10節までの御言葉を読みいたします。そこでイエスはまた言われた。誠に誠にあなた方に告げます。私は羊の門です。私の前に来た者は皆盗人で強盗です。羊は彼らの言うことを聞かなかったのです。私は門です。誰でも私を通って入るなら救われます。また安らかに出入りし牧草を見つけます。盗人が来るのはただ盗んだり殺したり滅ぼしたりするだけのためです。私が来たのは羊が命を得またそれを豊かに持つためです。アーメン。 오늘 현장복음 메시지 두 번째 새로운 생명입니다. 今日は福音の、現場福音化メッセージの2番目、新しい命です。 요한복음 10장 7절에서 10절 예수님이 하신 말씀이죠. ヨハネの福音書10章7節から10節イエス様が言われた御言葉です。 네, 내가 이제 이렇게 말씀 운동하는 데서 이제 새로운 생명들이 생기잖아요. 私たちは御言葉運動をしたら新しい命が起こるではないでしょうか。 다시 말하면 이제 예수 그리스도를 영접하면 새로운 생명이 생기거든요. それはイエス・キリストを受け入れしたときに新しい命が与えられるということです。 그러면 실은 끝난 것입니다. 私は実際的に全てが終わったことを意味します。 왜냐하면 하나님이 친히 그 새로운 생명들을 지키시고 보존하고 세워가시거든요. なぜか神様自らその新しい命を守り、そして立てられ、保証してくださるためにです。 근데 생명이 생겼는지 안 생겼는지 우리가 어떻게 알 수 있어요? しかし相手の方々に一体命が生まれたのか生まれてないかということを私たちはどのようにわかるでしょうか。 가짜와 진짜는 이렇게 구별이 됩니다. 偽とまた本物というのは区別することができます。 우리가 처녀가 이제 시집을 가서 애를 갖잖아요. 私たちは最初結婚した時には子供ができるではないでしょうか。 그러니까 육신 안에 이제 새로운 생명이 있으면 노력하지 않는데 여러 가지 증상이 나타나요. 肉体の中に新しい命が与えられると、努力はしてないんですけど、だんだん肉体が変わっていきます。 배가 나오기도 하고요. だんだんお腹が出てきますし、 또 입덧도 하기도 하고요. また、その後からは、そのように吐きそうな、そのような状態になります。 우리 5개월 지나면 이제 뱃속에서 태동이 느껴져요. また5ヶ月を過ぎますと、お腹の中胎動、そのようにお腹が動くことを感じるようにな 그거는 りま 뭐 す。 노력해서 되어지는 게 아니거든요. しかしそれは努力をしたからそうになるわけではありません。 생명이 있다는 증거거든요. それは命があるという証拠です。 근데 이제 또 병명 중에 상상 임신이라는 게 있어요. しかし病名の中に創造妊娠というものがありま 어떻게 す。 보면 이제 영적인 병이죠. それは霊的な病気なんですけれども、 이제 시집간 사람이 너무나 애를 가지고 싶은데 애가 잘 안 생기는 거예요. 結婚してあまりにも子供を産みたいんですけど、しかしなかなか子供ができません。 거기에 막 고민하다가 실제로 상상 임신이 된 것 같은 이제 생각이 드는 거예요. それで悩む中で、ある日、私が妊娠したそのような考えにとらわれま 그러니까 す。 한동안 얼마 동안 임신한 증세들을 본인이 실제로 겪어요. そして、ある程度の間、それ妊娠した強調が自分の体の中に現れるようになりま 근데 す。 언제 들통이 나느냐. しかしそれがいつ現れるでしょうか。 한 5개월 정도 되면 태동이 느껴져야 되거든요. 5ヶ月ぐらい経ったら、胎動を感じなければいけないんですけれども、 생명이 없기 때문에 태동이 안 느껴진다. しかし5ヶ月経ってもその命がないために全く動きません。 육신적인 것도 그렇지 않습니까? 肉体的なこともそうではないでしょう 네, か。 영적으로 우리가 하나님의 영, 성령이 우리 안에 오시면 생명을 얻은 건데요. しかし霊的に神様の霊である聖霊が私たちの中に来られたとしたら、その証が現れるんですけれども、 실은 생명이 있는 사람들은요, 말씀이 믿어져요. 実際的に命がある方々というのは御言葉が信じれるようになります。 말씀이 듣고 싶어져요. また御言葉が聞きたくなります。 그런 깨달음들이 와져요. また悟りなどが与えられるようになり 그럼 ます。 이제 새로운 생명 사람들에게 이렇게 얻은 사람들이 신앙생활을 어떻게 시작해야 됩니까? だとして新しい命を得た方々いてどのように信仰生活を始めるべきでしょうか。 네, 새 신자들에게 얼마나 많은 갈등과 여러 가지 문제가 있습니까? 新しい信者の方々にどれほどたくさんの葛藤やまた問題があるでしょうか。 또 방해하는 요소들이 가정에도 있고요. 많이 있다니까요. また妨害する要素は家庭やまた家族のところにあります。 왜냐하면 마귀가 살아있거든요. なぜかというと悪魔は今も生きているためにです。 구원은 못 뺏어가는데 구원받은 자가 뭡니까? 축복을 못 누리도록 자꾸 마귀는 거짓말하고 속이거든요. 救いという部分は奪うことはできないんですけど、しかし救われた者が祝福を味わうことができる。続けて悪魔は騙してくるため 근데 にです。 뭔가 이용을 하잖아요. その時には何かを利用するではないでしょうか。 가족을 이용하기도 하고요. 家庭を利用することもあり 또 ますし、 사역자를 이용하기도 ま 하고요. た支援者を利用することもあります。 여러 가지를 이용해서 지금 방해하고
방해하거든요. 様々なことを利用しながら妨害してきます。 그거를 염두에 두고 사역자가 얼른 말씀을 심어야 돼요. そのことを念頭に置いて、支援者の方々は早く御事を植え付けていかなければいけません。 이제부터 신앙생활을 어떻게 시작하느냐, 영적인 싸움 할 수 있도록 도와줘야 돼요. 私は今から信仰生活にどのように始めるでしょうか。霊的な戦いをすることはできる、助けてあげなければいけませ 그럼 ん。 무엇을 갖고 영적인 싸움 합니까? 私は一体何をもって霊的な戦いをするでしょうか。 생명 얻을 때 생명 안에서 주신 축복이 있어요. 命を得たとき、命の中から与えられた祝福があります。 보라 이전 것은 지나갔으니 새 것이 되었도다. 見よ、以前のものは過ぎ去り、すべてが新しくなりました。 이제는 받은 축복을 가지고 신앙생활을 영적인 싸움하는 거거든요. 今から受けた祝福を持って、この信仰生活を持って霊的な戦いをするということです。 이전에 우리가 마귀 자녀였는데 지금 하나님의 자녀가 됐습니다. 以前私たちは悪魔の子供だったんですけど、しかし今は神様の子供と変えられました。 하나님 자녀가 됐다는 얘기는 지금 하나님의 성령이 내 안에 내주하고 계시다니까요. 神様の子供となったというのは今聖霊が私の中に内住されているということです。 이전엔 귀신의 집이었잖아요. 以前は悪霊の家だったら何でしょうか。 이제는 하나님의 집이 됐어요. しかし今は神の家と変えられました。 이게 모든 답입니다. これが全ての答えであるということです。 이게 모든 근원의 축복이에요. これが全ての根源的な祝福です。 자녀기 때문에 하나님이 지금 나를 인도하고 계세요. 子供のために今神様は私を導かれています。 왜냐 내게 유업이 있잖아요. なぜか私には相続財産があるのではないでしょうか。 하나님이 나를 자녀 삼을 때는 창세기 12장 1절에서 3절에 그 축복을 내게 유업으로 주셨다니까요. 神様は私を、神様子供された時には、創世記12章1節から3節、その祝福を私に相続財産として与えてくださいました。 일본 살 그 복음, 일본을 살 그 유업을 내게 주셨어요. 日本を生かすことができると相続財産を私にくださいました。 그래서 나를 측량할 수 없는 방법으로 나를 인도하고 계시다니까요. ですので、計り知れない方法を持って今も神様は私を導かれています。 그래서 내 그릇이 그게 잘 안 되잖아요. しかし私の器はなかなかそうにならないではないでしょうか。 그래서 뭐 하라고요? ですので一体何をしなければいけないでしょうか。 성령 충만 받으라고요. 聖霊の満たしを受けなさいと言われまし 이제 た。 내가 없어져야 돼. なぜか私自身はなくならなければいけません。 내가 주인일 때는 마귀의 공격을 못 이겨요. 私が主人の時に悪魔の攻撃に勝つことができません。 그래서 사도행전 1장 8절에 오직 성령이 너에게 임하면 권능 받고 증인되리라 그랬어요. そして、使徒働き1章8節、ただ聖霊を受けた時私は力を受け、そして証人となると言われました。 내 안에 하나님 계신 거 믿고 성령 충만 달라고 기도하시면 됩니다. 私の中に神様のないことを信じ、そして聖霊の満たしをくださいと祈られればいいということです。 모든 기도의 시작은 하나님이 내 안에 계시다. すべての祈りの始まりは神様は私の中におられる。 그리고 그때 하나님이 내게 기도할 때마다 보내시는 게 있잖아요. その時に神様は私に祈るたびに送ってくださるものがあるのではないでしょう 구원 か。 얻을 후사를 섬기라고 주의 천사를 보내시고요. 救われた使役者に使えるために主の御使いが使わされます。 그리고 내게 불신앙을 심는 눈에 보이는 것 같고 불신앙을 심는 흑암의 권세 이길 권세를 내게 주셨기 때문에 사용하면 돼요. また目に見えるものをもって不信仰を植え付ける暗闇の勢力を打ち砕けばいいということです。 예수 이름 불러서 써보시기 바랍니다. イエスの皆を呼んで、そしてその皆を使ってみてください。 아니 운전하다가 경찰만 불러도 우리가 꼼짝없이 가잖아요. もし運転した時に警察官が見たとしたら、私たちはどうしようもなく守りながら行くではないで 아무리 しょうか。 못생긴 경찰이 오라 해도 가야 돼. でどれほど格好悪い、そのような警察官だとしても呼んだら行くしかないではないでしょうか。 경찰이니까. なぜか警察官になるためにです。 근데 우리에게 이 모든 흑암을 결박할 권세를 내게 주셨단 말이에요. しかしこのような全ての暗闇勢力を縛られることができる権威を私たちにくださいました。 그걸 가지고 안 쓰는 게 그게 이제 이렇게 죄거든요. これを持ったんですけど使わないのが罪ではないでしょうか。 내게 불신앙을 가지고 속이는 모든 흑암 세력은 예수 이름으로 떠나가 있지어다. 私、不信仰を持って騙す全ての暗闇勢力がイエスキリストの皆によって打ち砕かれよう。 우리 가문의 이러이러한 부분을 갖고 영적인 문제로 속이는 더러운 귀신은 예수 이름으로 떠나가 있지어다. 私は家計のこのような問題を持って霊的に騙す悪霊の勢力はイエスキリストの皆によって離れていけと。 분명히 예수 이름 부를 때 흑암이 떠나가는 증거가 나타나게 돼 있습니다. 確かイエスキリストの皆を呼び求めて暗闇勢力が打ち砕かれ証拠が現れるようになります。 왜냐 흑암의 나라가 무너져야 하나님의 나라가 임한다니까요. なぜか暗闇の国が崩れてこそ神様の御国が望むためにです。 강한 자가 결박된 후에야 그 가정에 뭡니까? 세간을 늑탈하겠다 그러지 않았습니까? 強い者が先に縛り上げられた後に、その家庭にある家財を持ち出すことができると言われたのではないでしょうか。 우리 자녀들 배후에 우리 가문의 지역의 역사는 모든 강한 자를 예수 이름으로 결박하시기 바랍니다. 私の家庭やまた子供たち、そして地域を働くすべての暗闇の勢力、イエスキリストによって縛られてください。 하나님의 나라가 임하는 증거로 반드시 전도의 문들이 열리게 돼 있습니다. 神様の御国を望んだという証拠に必ず伝道の門が開かれるようになります。 이 받은 축복을 가지고 지금도 살아서 내게 역사하고 속이는
흑암과 영적인 싸움하는 것입니다. このような受けた祝福を持って、今も私たちを騙してくる、この暗闇との霊的な戦いをされればいいということで 이 す。 축복을 못 누리면 예수 믿는데 우리에게 얼마나 갈등이 こ 많습니까? の祝福を味わうことができなかったら、今、イエス様を知って私たちはどれほどたくさんの葛藤があるでしょうか。 눈에 보이는 환경이 얼마나 안 まだ 좋습니까? 目に見える環境がどれほど悪いでしょうか。 또 문제는 얼마나 まだ 많습니까? 問題はどれほどたくさんあるでしょうか。 모든 문제 끝났다는데 나는 이런 부분에 휩싸여 있잖아요. すべての問題終わったと言われるんですけど、しかし今も私はこのような問題にあってではないでしょうか。 이런 부분을 넉넉히 정복하고 다스릴 수 있는 그 비밀이 이 축복을 누리는 기도의 비밀입니다. このような問題を乗り越えることができる奥義が、この祝福の中にあるということで 그래서 す。 새로운 생명을 가진 우리 새신자들에게 반드시 기도를 가르쳐줘야 돼요. です新しい命を持った新しい信者の方々に必ず祈りを教えなければいけません。 네, 교재 보겠습니다. 今日の教材を見ていきたいと思います。 첫 번째 주 예수님을 영접하는 것은 생명을 갖게 되는 것이요 성령의 내주와 인도를 받는 것을 의미한다 그랬어요. 一番見ています。イエス・キリストを受け入れるとは命が与えられることである。それはその人のうちに聖霊が住まれること、そう聖霊によって導かれることを意味すると言っています。 그래서 우리가 예수 그리스도를 영접, 내 마음에 모셔드린다는 얘기고 믿는다는 얘기잖아요. それからイエス・キリストを私はこの中に迎え入れるということで信じるということはないでしょうか。 그때 우리가 얻게 되는 게 영원한 생명을 얻게 되는 거고요. この時私たちが得るのが永遠な命であるということです。 성령이 내 안에 내주하고 그때부터 나를 인도하시는 그 사람으로 바뀐 것입니다. この時は私の中に聖霊が内住され、私を導く生活が始まるということです。 근데 오늘 성경의 본문도 읽었지만요. しかし今日聖書の本文を読んでいましたけれども、 예수님이 나는 양의 문이라 그랬거든요. イエス様は私は羊の門であると言いました。 8절에 보니까 나보다 먼저 온 자는 다 절도요 강도니 양들이 듣지 않았다 그랬어요. しかし、8節を見ています。私の前に来た者は皆盗人で強盗です。羊は彼らの言うことを聞かなかったのですと言っていま 그러니까 す。 예수가 그리스도 외에 구원받았다, 구원의 확신이 있다 이런 것들은 절도고 강도라니까요. です。イエス・キリスト以外に私は救われたとか、そのように言っていることは盗人であり強盗であるということです。 9절에 보니까 누구든지 나로 말미암아 들어가면 구원을 받고 이랬거든요. また9節を見ています。誰でも私を通って入ってくるなら救われますと言われています。 그러니까 그리스도로만이 우리가 영원한 생명을 얻을 수 있는 것입니다. です。キリストだけは私たちは永遠な命を得ることができることだということ 그래서 です。 이런 부분을 사람들에게 이렇게 신자라도 확인해야 돼요. です。信者の方々だったとしても、このような部分を確認しなければいけません。 그래서 우리가 이 생명을 언제 잃어버렸습니까 그러면? どうして私たちはこの命をいつ失ってしまったのでしょうか。 원래는 우리가 하나님이 창세기 1장 27절 28절에 보면 하나님의 형상대로 사람을 창조하셨거든요. 元々の形というのは創世記1章24節28節神の形として創造されました。 그러니까 하나님의 영이 함께 있어요. 처음에는. そして最初は神様の霊が共におられました。 근데 하나님과 함께 할 수 있는 그 유일한 방법이 뭐냐? 창세기 2장 17절이었거든요. しかし神様と共にいることができる唯一な方法は何だったでしょうか。それは創世記2章17節でした。 선악과 안 따먹고 있는 게 하나님과 함께 하는 거고 생명을 지키는 길이었어요. 罪悪を知識を受け食べないのは神様と共にいることができる方法であり、また全てを味わうことができる方法でした。 근데 창세기 3장 1절에서 6절에 보면은요. 命を守ることができる方法でしたけれども、しかし創世記3章1節から6節を見ますと、 눈에 안 보이는 사단이 뱀을 이용하거든요. 目に見えないサタンが蛇を利用しました。 뱀인 줄 알았더니 계시록 12장 9절에 보니까 마귀라고도 하고 천하를 깨는 자 사단 그랬어요. 蛇だと思っていたんですが、黙示録12章9節を見ていますと、昔の悪魔、悪霊、そのように言っています。 요 사단이 그 하와가 요 말씀을 확신하는 그 믿음이 없는 그 틈을 가지고 속였어요. ですので、このように惑わすものだったんですけど、このサタンが、このエヴァ、御言葉に確信がないその部分を見て騙しました。 하나님은 하와에게 이 말씀 떠나면 정령 죽는다 그랬거든요. 神様はエヴァにこの御言葉を離れたら必ず死ぬと言われまし 내 た。 뱀은 결코 죽지 아니하리라. しかし、蛇は、死ぬことはないと言いました。 오히려 너희가 그것을 먹는 날에는 너희 눈이 밝아서 하나님처럼 될 것이다. 逆にあなたはそれを取って食べるとき、あなたの目が開かれ、あなたは神のようになることができると言いました。 하와가 이 말씀을 믿는 확신이 마음에 없었죠. エヴァはこの御言葉を信じる確信は心の中にありません 그 でし 틈을 た。 가지고 마귀가 뱀이 뭡니까 공격을 하잖아요. その機会を狙って悪魔を攻撃してきたのではないでしょうか。 하와가 단번에 무너졌습니다. 悪魔はエヴァはたった1回でやられてしまいました。 선악과를 따먹고 그와 함께한 남편에도 주었습니다. 善悪の知識を木の実を取って食べてしまい、そして罪の中で死んでしまいました。 그게 원죄예요. これが現在です。 그거 따먹었는데
육체 안에 하나님의 성령이 떠나가고 마귀의 영이 들어오게 됐습니다. これと食べてしまったんですけど、肉体の中にあった神様の霊が離れていき、そして悪魔が入ってきてしまいました。 이제부터 인간에게는 모든 고통이 들어왔어요. この時から人間には全ての苦しみが入ってきました。 이게 언제 생명이 이렇게 떠나갔습니까? 一体いつ命が離れていったでしょうか。 창세기 3장 사건. 創世記3章の事件で 그걸 す。 원죄라 그러고요. このことを現在と言いま 인간의 す。 근본의 문제라 그래요. また人間の根本的な問題であると言います。 그래서 사람은 뭡니까? 이렇게 영적인 존재이기 때문에 본능적으로 노력을 해요. 要するに人間というのは霊的な存在のために本能的に努力をします。 짐승은 영적인 존재가 아니거든요. 動物は霊的な存在ではありません。 그러니까 이 노력 뭡니까? 영을 이렇게 찾기 위해서 막 노력한다든가 종교 생활을 안 하잖아요. そして霊を探すために努力をしたり、また宗教的な生活をしないではないでしょうか。 근데 이 생명을 얻기 위해 인간만 본능적으로 노력을 합니다. しかしこの命を得るために人間だけが本能的な努力をします。 인간의 본능이 종교를 이렇게 찾거든요. 人間の本能というのは宗教を探します。 근데 다른 것을 갖고 찾는다니까요. しかし他のことを持って探すということです。 종교를 가지고요. 宗教を持って、 또 철학을 가지고요. また哲学を持って、 또 선행을 가지고요. また、善行を持って。 왜냐하면 고통이 와지니까. なぜかというと続けて苦しみを食うためにです。 본능적으로 영적인 존재니까. なぜかというと本能的に霊的な存在のためにで 아, す。 근데 그것 갖고는 이렇게 노력 갖고 하나님을 만날 수 없습니다. しかしこのような努力を持っては神様に会うことができませ 그래서 ん。 우리가 예수 그리스도를 영접한 사람들에게는요. そして私たちはイエス・キリストを受け入れした人には、 성령이 내주하는데요. 聖霊が内住されますけれども、 하나님의 영 성령이 내주한다는 얘기는 무슨 얘기냐면요. 神様の霊である聖霊が内住されるということは一体何を言っているでしょう 로마서 か。 8장 2절에 보니까 죄와 사망의 법에서 생명의 성령의 법으로 법적으로 우리가 해방된 것이에요. ローマ人手紙8章2節を見ていますと、罪と死の原理から命の御霊の原理に私たちは法的に変わったということです。 또 요한복음 14장 16절 17절에 보니까 보혜사 성령이 우리와 영원토록 함께하는 거예요. また、ヨハネの福音書14章16節から17節を見ていますと、助け主である聖霊が私たちと永遠に共にいてくださいます。 다시 말하면 구원받은 것은 법적으로 우리가 인치인 거거든요. これは救われたということは私たちは法的に認知されたということです。 그리고 보혜사 성령이 뭡니까? 보호하시고 은혜 주시고 가르치는 성령이 우리 안에 영원토록 함께하는 것입니다. 助け主で聖霊は誰でしょうか。保護をされ、また恵みを与えてくださり、そして導いてくださる聖霊が永遠に私たちと共にいてくださるということで 그때부터 す。 성령의 인도가 뭔지 알 수 있어요. この時から聖霊の導きは何であるかということを知ることができます。 하나님이 내 안에서 나를 인도하는 걸 어떻게 알 수 있어요? 神様、私の中で私を導いてくださっているということを一体どのようにわかるでしょうか。 요한복음 14장 26절 27절에 보니까요. ヨハネの福音書14章26節から28節を見ていますと、 말씀이 생각나고 깨달아지고 믿어져요. 御言葉が思い浮かび、また教え、導いてくださいます。 하나님의 영이 없으면 절대로 하나님의 말씀은 안 믿어져요. 神様は霊がなかったら絶対神様の御言葉を信じることができません。 그때 우리가 나 하나님 자녀 맞구나. この時私が、私は本当に神様の子供なんだな。 믿어지고 깨달아지지 その 않습니까? ことを信じて悟ることができるようになるではないでしょうか。 그리고 이제 새 생명이 우리 안에 들어오면 변화되는 게 そ 있어요. して新しい命が私の中に入っていった時に変化するものがあります。 그 즉시 우리에게 변화되는 게 신분의 변화입니다. その瞬間私に変わるのが身分の変化です。 요한복음 8장 44절 마귀 자녀에서요. ヨハネの福音書8章40節悪魔の子供から、 요한일서 3장 2절에 하나님의 자녀로 우리가 신분이 그 즉시 바뀌었어요. 第一ヨハネ3章2節神様の子供として私の身分が瞬間的に変わりました。 다시 말해 영적인 변화가 그 즉시 일어난 거죠. 霊的な変化が瞬間的に起こったということです。 또 혼의 상태가 마음이 바뀌었어요. また心の状態が変わりました。 우리가 전에는 죄의 종이었거든요. 私たちは以前罪のしもべでした。 이제 지금 의의 종으로 바뀌었어요. しかし義のしもべとして変えられました。 그래서 로마서 6장 22절이죠. それはローマ人の手紙6章22節です。 그래서 우리의 육체를 전에는 불의의 병기로 마귀가 이렇게 썼거든요. 以前私たちを、器として悪魔が掴んでいました。 근데 이제는 의의 병기로 복음 전하는데 우리가 쓰임 받지 않습니까? しかし私たちが義の器として福音を伝える用いられるようになったら何でしょうか。 삶의 상태도 변해요. また生活の状態も変わります。 전에는 우리가 마귀의 인도받고 살았거든요. 以前私たちは悪魔の導きを受けて生きていました。 이제는 성령의 인도받는 삶이 됐습니다. しかし聖霊の導きを受けるそのような生活と変えられました。 갈라디아 5장 18절입니다. ガラテヤ5章18節です。 그래서 그 즉시 우리에게 변화가 생겼고요. 瞬間
間的に私たちにこのような変化が与えられたこと 그러면 です。 이 생명이 어떻게 そした 주어졌습니까? らこのような命は一体どのようにして与えられたでしょうか？ 어떻게 주어졌어요? どのようにでしょうか？ 여기 보니까 믿음의 출발이 에베소 2장 8절 9절에 보니까요. ですので、信仰の出発、エペソビト手紙2章8節から9節を見ていますと、 너희는 그 은혜에 의하여 믿음으로 말미암아 구원을 받았으니 あなた方は恵みの上に信仰によって救われたのです。 이것이 너희에게서 난 것이 아니요 하나님의 선물이라 그랬어요. それは自分自身から得たことではなく、神からの賜物であると言われました。 행위에서 난 것이 아닌 이는 누구든지 자랑치 못하게 함이라 이랬거든요. 行いによるのではありません。誰も誇ることのないためです。 믿음의 출발이 뭐냐? 信仰の出発は何でしょうか？ 믿음의 출발이 こ 하나님입니다. の信仰の出発は神様からだということです。 이걸 뭐니까 잘 확신이 없으면 맨날 구원을 갖고 흔든다니까요. この確信がなかったとしたらいつも救いの部分で入れてしまうということです。 우리가 뭘 잘해서 구원받았습니까? 私たちは何かを良くしたために救われたでしょうか？ 아니라니까요. そうではありません。 조건이 있어서 구원받은 게 아니라니까요. 何か条件があったために救われたわけではありませ 하나님이 ん。 나를 창세 전에 태어나기도 전에 이미 나를 예정하셨다가 구원의 은혜를 주신 것입니다. 神様は世界の元への置かれ前から私を定めない救いの恵みを与えてくださ 그러니까 ったということで 구원의 す。 출발은 하나님이고요. ですので救いの出発というのは神様からで 믿음도 す。 하나님의 은혜를 주셔야 돼요. また信仰も神様の恵みを重ねなければい 그 けません。 믿음으로 말미암아랬는데요. 믿음도 은혜 주셔서 믿어지는 거 아닙니까? ですね、この信仰によって救われたと言っていますが、この信仰という恵みを重ねたことで救われたではないでしょうか。 구원은 은혜인 ですね、 것입니다. この救いというのは恵みであるということで 그리고 す。 믿음의 내용이 뭡니까? また信仰の内容は何でしょうか。 요한복음 3장 16절입니다. ヨハネの福音書3章16節です。 하나님이 눈에 보이는 예수님으로 오셔서요. 神様は目に見えるイエス様として来られました。 십자가에서 죽고 부활하시면서 그리스도가 되셨어요. 十字架の上で死んで復活されたことによってキリストになられました。 그래서 이 그리스도를 믿는 믿음으로 말미암아 우리가 뭡니까? 하나님의 자녀가 된 そ 것입니다. してキリストを知る信仰によって私たちは神様の子供になりました。 그래서 요한복음 1장 14절에도 보니까 말씀이 육신되어 이 땅에 오셨다 그랬어요. そしてヨハネの福音書10節を見てみますと、言葉が人となってこの地に来られたと言われています。 하나님이 사람 예수님으로 오셔서요. 神様は人間なるイエス様として来てくださり、 십자가에서 죽고 부활하시면서 그리스도가 되신 것입니다. そして十字架の上で死んで復活してくださったことでキリストになってくださいました。 그래서 이 그리스도를 요한복음 1장 12절에 영접할 때 우리가 하나님의 자녀가 된 것이고요. そしてこのキリスト、ヨハネの福音書1章10節受け入れた時に私たちは神様の子供に変えられます。 세 번째 믿음의 근거입니다. また3番目、信仰の根拠、土台 믿음의 です。 근거를 어디에 둡니까? 信仰の土台を一体どこに置けばいいでしょうか。 어떤 체험이나 그 육신적인 게 아니고요. それは体験や肉体的なことではなく、 썩어지지 않을 시 말씀이라 그랬어요. 滅びることがない、腐ることがない神様の御言葉によると言われています。 하나님의 말씀이 믿어지는 게 근거입니다. 神様の御言葉を信じることができるのは土台であり根拠だということで 그럼 す。 세 번째 생명을 가진 자가 어떻게 성장하는가 그랬어요. そしたら3番、命を持っている者は成長するためにどのようにすればいい 근데 でしょう 우리가 か。 새신자들이 어떻게 성장해야 되겠습니까? 私たちは新しい信者の方々と一体どのように成長を助けるべき 우리가 でしょうか。 씨도 뿌리고 물도 주잖아요. 私たちは種をまいたり、また水を注ぐではないでしょうか。 그러면 하나님이 실은 잘하게 하시거든요. 私たちは育ててくださる方は神様であるということです。 그래서 성장하려면 반드시 먼저 거듭나야 되죠. 私たちは成長するためには必ず新しく生まれなければいけません。 거듭난다는 얘기는 하나님의 형상, 하나님의 영으로 거듭난다고요. 新しく生まれるということは神様の形として新しく生まれるということです。 그 다음에 거듭난 생명 있는 사람들은 두 번째 갓난아기처럼 젖을 먹어야 한다 그랬어요. また新しく生まれた人は血のみ子のように、父、御言葉を飲まなければいけないと2番目に言われています。 갓난아기는 젖 안에 성장할 수 있는 모든 영양분이 다 감춰져 있거든요. その父のみ子のような場合は父の中に全て成長するために必要なものが入っています。 그럼 새신자, 생명 있는 새신자들에게는 하나님의 말씀 안에 모든 살아가는 원리가 다 있어요. として新しい信者の方々には神様の御言葉の中に全ての生きていくことができる原理があります。 그래서 반드시 그 신령한 젖 하나님의 말씀으로 양육될 수 있도록 도와주면 で 됩니다. すね、霊的なその父を供給を受けることができるように助けてあげなければいけ 그리고 ないということ 우리가 です。 장성한 자가 되도록 도와줘야 돼요. そして私たちが大人になるように助けてあげなければいけません。 우리가 맨날 시험 들고 넘어지고 이러면 이렇게 어린아이 같다 그러잖아요. 私たちはいつも試み合って倒れていたとしたらそれは幼子のようであると言われました。 그럼 마귀가 늘 건드려요. ですから悪魔は常に触れてきます。 그런 게 아니라
장성한 분량의 믿음의 장성한 자가 될 때까지 우리가 도와주는 것입니다. そうなく私たちは信仰の大人のようになるようになるまで私たちが助けてあげなければいけないということ 그래서 です。 훈련 속으로 인도받기도 하고요. ですから、来る中に導かれることができるよう 또 にし、 예배의 축복을 누리도록 도와주고요. また礼拝の祝福を味わうことができる助けてあげ、 말씀이 뿌리 내리고 그 말씀을 갖고 기도해서 치유할 수 있도록 치유받도록 도와주고요. 御言葉に根を下ろし、御言葉の中で癒されることができる私たちは助けてあげなければいけ 그리고 ませ 네 ん。 번째, 그때 이제 증거가 우리에게 오게 돼 있습니다. そして4番目です。この時に証拠が私たちは現れるようになります。 증거 오면 증인되는 게 전도 こ 아닙니까? の証拠を持って証人となるのが伝道ではないでしょうか。 그래서 새로운 생명을 가진 사람들을 어떻게 하나님이 인도하시고 세워가시는지 우리가 이렇게 같이 보도록 하나님이 말씀을 주신 줄 믿습니다. 新しい命を持っている者たちが立たされ、そして育つことができるように神様は私たちに御言葉を通して共に見ることができるようにしてくださっていることを信じます。 하나님 은혜를 감사합니다. 神様恵みを感謝いたしま 또 す。 새로운 생명을 가진 우리 새신자들에게 하나님의 말씀으로 축복하시는 줄 믿습니다. 新しい命を得た新しい信者の方々に関して御言葉を通して育ててくださることを信じます。 양은 내 음성을 듣고 따라온다고 하였는데 그 목자의 음성을 따라갈 수 있도록 우리 성도들에게 은혜 주실 줄 믿습니다. 羊は私の声を聞いて来るそのように言われたように、聖徒の方々が主の御言葉についていくことができるようにしてくだ 생명 さい。 안에 있는 축복을 믿음으로 기도로 누릴 수 있도록 역사하실 줄 믿습니다. 命の中にある祝福を御言葉によって、信仰によって祈りながら味わうことができるように働いてください。 예수님의 이름으로 기도합니다. イエス様の皆によって祈りを捧げました。アーメン。 아멘.